다음 소식입니다. 주말 사이에 날씨가 달라지고 있습니다. 당장 오늘 저녁부터 폭우가 내리고요. 바람도 강해질 것으로 보입니다. 기온도 뚝 떨어진다는 소식인데 서울 청계천에 나가 있는 취재기자 연결해서 오늘 내일 기상 상황 알아보도록 하겠습니다. 자, 김민수 기자. 서울에 지금 비가 내리고 있군요. 그렇습니다. 중부지방과 충남 서해안 일대에 오늘 오후 6시부터 호우 예비특보와 강풍 예비특보가 내려져 있는데요. 조금 전부터 비가 약하게 내리기 시작했습니다. 지금 제 뒤엔 폭우에 대비해서 청계천 출입구를 막아놓고 있는데요. 위성 레이더 영상을 보시면 서해상에서 거대한 띠 모양의 구름대가 북동진하고 있고요. 특히 시간당 20mm 이상의 폭우를 뜻하는 검붉은 구름의 비중이 높은 걸 볼 수 있습니다. 이제 시작이라는 게 문제인데 오늘 밤부터 내일 새벽 사이가 고비입니다. 전국 대부분 지역에 순간 풍속이 시속 70에서 90km의 강풍에 30에서 80mm 수준의 많은 비가 내립니다. 특히 중부지방과 제주엔 최대 100mm의 강수량을 기록하고 일부 지역엔 시간당 최대 40mm의 집중호우가 쏟아질 수 있습니다. 지금 절정을 맞이한 단풍이 때 아닌 비바람에 떨어져 나가서 관람객을 맞이하는 대신 빗물바지를 막을까 우려됩니다. 취약한 시간대인 야간에 비 피해 없도록 주의하셔야겠습니다. 밤잠을 설치게 만든 비는 내일 오전까지 내리다가 저녁에 대부분 그칠 전망입니다. 네, 이렇게 비가 오고 나면 기온이 떨어질 거라고 들었습니다. 이제 마침 이틀 뒤면은 절기상 입동인데 혹시 내일 출근길부터 추워지는 겁니까? 아침에 당장 춥지는 않겠지만 퇴근길 무렵 초겨울 추위가 찾아오겠습니다. 내일 비가 그치고 나면 밤사이 북쪽에서 찬 공기가 내려올 예정인데요. 15도에서 21도였던 아침 최저기온이 하루 만에 10도 이상 떨어지는 만큼 화요일 아침엔 절기상 입동다운 날씨를 보이겠습니다. 지금까지 청계천 앞에서 전해드렸습니다.